أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. মহব্বতর সাথে মদিনার উদ্দেশ্যে, জিন্দা নবীর উদ্দেশ্যে দিল খুলিয়া কয়েক মর্তবা দুরূদ শরীফ পড়ি। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. भेजें रब मेरे दुरूद और सलाम, बरगज़ीदा नबी पर अपनी मुदाम। سلموا يا قوم بل صلوا على صدر الأمين، مصطفى ما جاء إلا رحمة للعالمين. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. আল্লাহ রব্বুল আলামিনর লাখো করোড়ো বে ইন্তেহা বেমিসাল শুকুর। আজকে জামিয়া হেদায়েতুল ইসলাম টাইটেল মাদ্রাসা গড়গাঁওর রাজনগর মৌলভীবাজার এর বাৎসরিক ইসলামী মহাসম্মেলনো আওয়ার বওয়ার তৌফিক দিছইন আল্লাহ তাআলার দরবারে জানাই আলহামদুলিল্লাহ। আজকের এই মোবারক মাহফিলর সম্মানিত শ্রদ্ধাভাজন সভাপতি, এই অঞ্চলের বুজুর্গ হজরতুল আল্লাম হজরত মুহতামিম সাহেব দামাত বারকাতুহুম অসুস্থ শরীর লইয়া এই মাদ্রাসার দিন রাত মেহনত করিয়া যে শ্রম পরিশ্রম দিয়া দিন বদিন মাদ্রাসারে আগুয়াইয়া নেরা, আমরা দোয়া করি হজরত সহ তামাম আসাতেজায়ে কেরাম সকল সহযোগী ছাত্রবৃন্দরে আল্লাহ তাআলায় হায়াতে তৈয়বা দান করতা, আল্লাহ তাআলায় ইলম ও আমলর মাঝে বরকত দান করতা। যে সমস্ত ভাই বইন অকলতে বিভিন্নভাবে মাদ্রাসার সহযোগিতা করছইন, কররা, মসজিদ মাশাআল্লাহ দেখিয়া আমার দিল খুশি অইছে, এত সুন্দর মসজিদ অইছে। আল্লাহর ঘর মসজিদরে আপনারা সুন্দর কররা, নবীর বাগানরে সুন্দর কররা। দেওয়ার তো কুনু কিচ্ছু নাই, দোয়া করি আল্লাহ তাআলার কাছে, আশা করি মোবারক মাসো, মোবারক মাসো আল্লাহ তাআলার দরবারো দোয়া চাই, আল্লাহ তাআলায় আপনারারে দুনিয়া আখিরাতে উত্তম বদলা দান করউক্কা। আমিন কইতা নায় নি সাব অকল? দিল খুলি আমিন কউক্কা সাব। আল্লায় এই আমিনর আওয়াজ আরশে মুআল্লাত গিয়া পৌঁছবো। আর আল্লাহ তাআলায় খুশি অইয়া আপনে আমারে মুক্তির ঘোষণা দিবা, সুবহানাল্লাহ। এই মোবারক মজলিসো আমরা তশরিফ আনছি। আর হজরত মুহতামিম সাব দামাত বারকাতুহুম বড় কষ্ট করিয়া এই বরুণার এই এত ঝামেলার মাঝে গিয়া স্টেজো গিয়া পৌঁছইন। আমি তো আজীব, আমার অবাক লাগছে যে এই বয়সো কষ্ট করিয়া কিভাবে তাইন গিয়া কষ্ট করিয়া স্টেজ পর্যন্ত পৌঁছলা। আমরা কুনু মেহমানদারি করতাম পারি না, কুনু আপনার জলসার সময়, জলসার দিন বা যে কুনু সময় মেহমান গেলে আমরা সঠিক মেহমানদারি করতাম পারি না। এরপরে কষ্ট করিয়া তশরিফ নিছইন, এর শুকরিয়া আদায় করার কুনু ভাষা নাই। আমরা এরপরেও সুবহানাল্লাহ, একদিন তান ফিশারির এমন বড় মাছ দিছইন, যে মাছে ঢাকার বড় বড় বুজুর্গ অকলতে আইয়া খাইয়া গেছইন, আর সবরে আমরা কইছি যে ইটা হজরতর দেওয়া মাছ, ইটা হজরতর দেওয়া মাছে বুজুর্গ অকলতর খানির ব্যবস্থা। সুবহানাল্লাহ। তো শুকরিয়া আদায় করার ভাষা নাই। তো দোয়া করি, দোয়া চাই, আল্লাহ তাআলা হায়াতর মাঝে, আল্লাহ তাআলা ইলমো, আমলো, মালো, আল্লাহ তাআলা বরকত দান করুকা। আর আপনারাও দোয়া করতা আমরার লাগি, আমরাও আপনারার লাগি দোয়া করি। আমি আপনারার খেদমতো আসলে বেশি সময় নিতাম নায়, অনেক ওলামায়ে কেরাম ইনোর মাঝে আছইন, তারার বয়ান আপনারা শুনবা। আমি কয়েক মিনিট আপনারার দিলর মাঝে এক, অন্তরর মাঝে, দিলর মাঝে একটা মেসেজ, একটা খবর আমি আপনারার পৌঁছাইয়া দিতাম চাই, যেটা দিলো গাত্ত আর দিলো রাখতা, আর এই দিলো রাখাটাই আপনার আমার নাজাতর উসিলা অইতো। মসজিদ আল্লাহর ঘর। যত মাসাজিদ অকল আছে, দুনিয়াত যত মসজিদ অকল আছে, সব বায়তুল্লাহর শাখা, বায়তুল্লাহর শাখা। আর আসমানো বায়তুল মামুরর শাখা অইলো সারা দুনিয়ার মাসাজিদ অকল, আল্লাহর ঘর। আর মাদ্রাসা অইলো নবীর বাগান, মাদ্রাসা নবীর বাগান। আর এই বাগানো যারা মেহনত করইন, এই বাগানর যারা খেদমত করইন, মানুষ তৈরি করইন, মানুষ গড়ার কারিগর অইলা উলামায়ে কেরাম। মানুষ গড়ার কারিগর কে সাব? উলামায়ে কেরাম। তো এই উলামায়ে কেরামর মেহনতে মসজিদ অকল আবাদ অয়, মাদ্রাসা অকল আবাদ অয়। উলামায়ে কেরাম না থাকলে মাদ্রাসা অন্ধকার, মসজিদ অন্ধকার। মসজিদর ইমাম সাব, মুয়াজ্জিন সাব তৈরি করে মাদ্রাসায়, আর মাদ্রাসার এই শিক্ষা দেন উলামায়ে কেরাম। এখন উলামায়ে কেরামর জরুরত যেভাবে মাদ্রাসার জরুরত, সেইভাবে মসজিদর জরুরত সেইভাবে। এই মসজিদ আর মাদ্রাসার উলামায়ে কেরামরে টিকাইয়া রাখার দায় দায়িত্ব আপনার আমার মুসলমান, আপনার আমার মা বইন অকল, মুসলমান জাতির সবর। ভাই, মসজিদে আর মাদ্রাসায় কি শিক্ষা দেয়? কি শিক্ষা দেয়? মাদ্রাসায় মায়ার নবী এরশাদ ফরমাইন, "طلب العلم فريضة على كل مسلم ومسلمة، أو كما قال عليه الصلاة والسلام।" যে ইলমে দ্বীন, জরুরিয়াতে দ্বীন, যে দ্বীন না শিখলে কুনু মুসলমান মুসলমান থাকা যায় না। ফরাইজে দ্বীন, নামাজর ফরজ, রোজার ফরজ, হজর ফরজ, যাকাতর ফরজ, ওযুর ফরজ, ইস্তিনজার মাসাইল, এরপরে আপনার তায়াম্মুমর ফরজ, গোসলর ফরজ, কোরআন তেলাওয়াত, ফরজ নামাজর যে সূরাগুলা, নামাজ পড়তে সূরা লাগে, এই ফরজ তেলাওয়াত। তো প্রত্যেক ফরাইজগুলা শিক্ষা করা সকল নর এবং নারীর, শুধু পুরুষর নায়, পুরুষ এবং মহিলা সবর লাগি ফরজ। কেউর লাগি বাদ নাই, খালি পুরুষর লাগি নায়, খালি মহিলার লাগি নায়, সবর লাগি, উভয়ের লাগি, পুরুষ এবং মহিলার লাগি। এই পুরুষ এবং মহিলার লাগি ফরজ শিক্ষা দেওয়ার জায়গা অইলো মক্তব, মাদ্রাসা। মাদ্রাসায় আমরারে কি শিক্ষা দেয় ভাই? মাদ্রাসায় আমরারে, আপনারার খুব কয়েকটা মিনিটর ভিতরে আমি আপনারার জেহনো ডালতাম চাইরাম, দিলর মাঝে, দিলর দুয়ারর মাঝে আমি এই আহ্বানটা পৌঁছাই দিতাম চাইরাম যে মাদ্রাসায় আমারে আল্লাহ, আল্লাহ, আল্লাহরে চিনায়। সাব অকল, মাদ্রাসায় আমারে কে চিনায়? আল্লাহ চিনায়। মাদ্রাসায় আমারে নবী চিনায়। নবী কে? শেষ নবী কে? তাজদারে মদিনা, সরকারে দু আলম, সৈয়দনা হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শেষ নবী। এরপরে আর কুনু নবী আইতা নায়। এরপরে যদি কুনু নবী দাবি করে, এই নবী নায়, কাজ্জাব, মিথ্যুক, দাজ্জাল। এই শিক্ষা মাদ্রাসায় দেয়। মাদ্রাসায় আমারে আরশে মুআল্লার সাথে সম্পর্ক করাইয়া দেয়। মাদ্রাসায় আমারে রাসূল চিনায়, পয়গম্বর আলাইহিস সালাতু ওয়াস সালামর পরিচয় চিনাইয়া দেয়, মাদ্রাসায় ফিরিস্তার খবর জানায়, মাদ্রাসায় আসমান জমিনর পরিচয় দেয়, মাদ্রাসায় আল্লাহ, আল্লাহর রাসূলর যে শিক্ষা, এই শিক্ষা শিখাইয়া দেয়, মাদ্রাসায় কোরআনর তালিম শিখাইয়া দেয়, মাদ্রাসায় কোরআনর তাফসীর শিখাইয়া দেয়, মাদ্রাসায় কোরআনর আয়াত শিখাইয়া দেয়, মাদ্রাসায় কোরআনর আয়াতর অর্থ শিখাইয়া দেয়, মাদ্রাসায় কোরআনর বাণী ঘরে ঘরে পৌঁছাইয়া দেয়, মাদ্রাসায় খানে খানে মুসলমান নরনারীর খানে খানে কোরআনর বাণী শিখাইয়া দেয়, মাদ্রাসায় হাদিসর বাণী শিখাইয়া দেয়, মাদ্রাসায় রাসূলর বাণী শিখাইয়া দেয়, মাদ্রাসায় আল্লাহর অস্তিত্বর জানান দেয়, মাদ্রাসায় আল্লাহর নিদর্শন জানান দেয়, মাদ্রাসায় তাওহীদর আমানত শিক্ষা দেয়, মাদ্রাসায় রাসূলর রিসালতর খবর জানাইয়া দেয়, মাদ্রাসায় আল্লাহ এক যে, এক আল্লাহ ছাড়া আর কুনু মাবুদ নাই, কুনু মাসজুদ নাই, এই শিক্ষা মাদ্রাসায় দেয়। মাদ্রাসায় আমারে মুসলমান বানাইয়া দেয়, মাদ্রাসায় আমারে মুসলমান নারী বানায়, মাদ্রাসায় আমার মুসলমান পুরুষ বানাইয়া দেয়, মাদ্রাসায় আমারে তাওহীদর আমানত সিনার মাঝে দাখিল করিয়া দেয়, মাদ্রাসায় আমারে ইসলামর শিক্ষা আমার অন্তরর মাঝে জাগরণ করিয়া দেয়, মাদ্রাসায় আমারে মসজিদমুখী করিয়া দেয়, মাদ্রাসায় আমারে নমাজমুখী করিয়া দেয়, মাদ্রাসায় আমারে মসজিদে যাওয়ার আহ্বান করে, মাদ্রাসায় আমারে আল্লাহর দিকে আহ্বান করে, মাদ্রাসায় আমারে রসুলর দিকে আহ্বান করে, মাদ্রাসায় আমারে বায়তুল্লাহ যাওয়ার শিক্ষা দেয়, মাদ্রাসায় আমারে মদিনাতুল মুনাওয়ারাত যাওয়ার শিক্ষা দেয়, মদিনাতুর রসুলও হাজিরি দেওয়ার শিক্ষা দেয়। এই শিক্ষাই মাদ্রাসার শিক্ষা, এই শিক্ষাই রসুলর শিক্ষা, এই শিক্ষাই আল্লাহর শিক্ষা, এই শিক্ষাটাই জামিয়া হেদায়েতুল ইসলাম ঘরগাঁও মাদ্রাসার শিক্ষা। নারায়ে তাকবীর! মাদারিসে কাউনিয়া! জামিয়া ঘরগাঁও! নারায়ে তাকবীর! আপনারার নারা দেওয়া হুনিয়া লাগের ঘুমাইছে। সাব অকল ঘুমাইছে নি? লাগের তো ঘুমাইছে। এই মাদ্রাসার খাদিমওয়ালা গনি সাব অকল যে বড় আস্তে কইন, এই মসজিদর খাদিমওয়ালা গনি আল্লাহ রাব্বুল আলামিনে কিয়ামতর দিন মসজিদ অকলতরে কইবা, "ও মাসাজিদ অকল, ও মাসাজিদ অকল, তুমিতাইন আল্লাহর নির্দেশনা, তুমিতাইন যাও, জান্নাতো যাওগি।" এই সময় মসজিদ অকল, যত মাসাজিদ আছে, মসজিদ সমূহ, সব মসজিদ অকলতে কইব, "মাবুদ, ও করিম আল্লাহ, ও রহিম আল্লাহ, আমরা যে মসজিদ অকল যাইতাম গি আপনে কইন, যেরা আমরার খেদমত করছিল, যেরা আমরারে সহযোগিতা করছিল, যেরা আমরার ইনো নমাজ পড়ছিল, যেরা আমরার ইনো সাজিদা দিছিল, যেরা টাইলস লাগাইছিল, যেরা সিমেন্ট দিছিল, যেরা রড দিছিল, যেরা পাথর দিছিল, যেরা মাদ্রাসাত সহযোগিতা করছিল, যেরা উলামায়ে কেরামরে লজিং দিছিল, সাহায্য করছিল, বেতন দিছিল, এরারে থইয়া আমরা কিভাবে জান্নাতো যাইমু?" দরবার লাগি যিবো সাব, দরবার। আল্লাহ রাব্বুল আলামিনর রহমতে জোশ মারবো, দয়ার সাগরে জোশ মারবো, ঢেউ উঠবো। আল্লাহ তাআলায় কইবা, "ও মাসাজিদ অকল, ও মসজিদ সমূহ, যাও, তুমরার যেরা খেদমত করছিলা, যেরা খাদিম আছলা, এই সমস্ত মুসল্লি অকলতরে লইয়া, খাদিম অকলতরে লইয়া, যাও, যাও, জান্নাতো যাও।" জান্নাতো যাইতে রাজি আছইন নি সাব অকল? ওলামায়ে কেরামর সাথ দিবা নি সাব অকল? এই বুজুর্গ, এই অসুস্থ শরীর লইয়া মেহনত কররা, এই মেহনতো সাথ দিবা নি সাব অকল? যে মাদ্রাসার যে আহ্বান আয়, এই আহ্বানো সাড়া দিবা নি সাব অকল? মসজিদ, মাদ্রাসার যে সময় যে আহ্বান আয়, লব্বাইক কইয়া খাড়া অই যিতা, আমি ইটার সহযোগী অইমু, আমি সাথী অইমু, আমি সাথী অইরাম না, আমি জান্নাতো যাওয়ার ব্যবস্থা, রাস্তা করিয়া দিরাম সাব অকল। মুহতারাম হাজিরিন, আজকে দুনিয়ার ইসলাম আর মুসলমান আর দ্বীন মিটাইবার লাগি সব দুনিয়ার অমুসলিম এক, শুধু আমরা একটা জাতি মুসলমান এক নায়, সব এক। মুসলমানরে মারিয়া শেষ করবার লাগি দুনিয়ার সব মুসলমান বিরোধী যারা আছে সব এক। শুধু আমরা মুসলমান ভাই ভাই অইয়া থাকতাম পাররাম না। আমরা একজনে আরকজনে দেখতাম পারাম না, মিল মহব্বত নাই, আপসর মাঝে মাইর, গ্রামে গ্রামে মাইর, জাতিয়ে জাতিয়ে মাইর, সমাজে সমাজে মাইর, কেউ কেউরে বরদাস্ত করতাম পারাম না। এই সুযোগে সারা দুনিয়ার অমুসলিমরা মুসলমান অকলতরে, মুসলমান অকলতর দেশরে ধ্বংস করের, মুসলমানর মসজিদ ধ্বংস করের, মাদ্রাসা ধ্বংস করের, মুসলমানরে শেষ করি দের, রাষ্ট্র থাকি, দেশ থাকি দেশান্তরে। এমন কোন দুনিয়ার এমন কোন রাষ্ট্র নাই যে রাষ্ট্র মুসলমান অকলতে নিরাপদ আছে। কোন দেশো আতে মারে, কোন দেশো বাতে মারে, যে যেভাবে পারে মারে। এই কঠিন সময় মাদ্রাসাগুলারে, ইসলামর দুর্গ, এই দুর্গগুলারে টিকাইয়া রাখার দায়িত্ব মুমিন মুসলমান অকলতর, মুমিন নরনারী অকলতর, মুসলমান ভাই বোন অকলতর। এই মরকজগুলারে টিকাইয়া রাখার, এই দুর্গগুলা, ইসলামর ঘাঁটিগুলারে টিকাইয়া রাখার দায় দায়িত্ব মুসলমান ভাই বোন অকলতর। মাহতারাম হাজরিন, আমি আপনারার খেদমতো একটা গুজারিশ করতাম চাইরাম যে এই মাদ্রাসার অনেক জরুরত আছে, অনেক কাজ বাকি আছে, মসজিদর কাম চলের। এত সুন্দর মসজিদ, সুবহানাল্লাহ, দিল খুশ অই যায়। এই ধরনর মসজিদগুলা দেখলে দিল খুশ অই যায়। মাদ্রাসার সুন্দর ভবন দেখলে, মাদ্রাসার আসাতেজায়ে কেরামর চেহারাত হাসি দেখলে, আসাতেজায়ে কেরামর বেতন ঠিকমতো আদায় করতে পারলে, সুবহানাল্লাহ, দিল খুশি অই যায়। একজন উস্তাদর বেতন বেশি নায় সাব অকল, একটা প্রাইমারি উস্তাদর বেতন, টিচারর বেতন আপনার 20-25 হাজার থাকি উপরে। আর একজন মাদ্রাসার উস্তাদ 4-5 হাজার টেকা বেতন, তাও 5 মাস 7 মাস বাকি। এরপরও আল্লাহ তাআলার উপরে ভরসা করে চলরা। একদিন তো আপনারা জিকাইন না যে এই উস্তাদর বেতন দেওয়া অইছে নি বা দেওয়া যার নি। মুহতামিম সাবরে তো আপনারা আইয়া ইখান জিকাইন না যে যদি উপরে পড়ি যায়, এর লাগি ই মাতও কেউ মাতইন না। আল্লাহু আকবার। মাহতারাম হাজরিন, প্রতিষ্ঠানরে নিজর মনে করিয়া যদি একটু খেয়াল করইন, একটু খোঁজ খবর রাখইন, অউ যে একটু খেয়াল করছইন, একটু খোঁজ খবর রাখছইন, ওটাও আল্লাহ তাআলার দরবারো আপনার আমার নাজাতর উসিলা অইছে, আপনার আমার নাজাতর উসিলা অইছে। এর লাগি আমি কয়েকটা মিনিট আপনারার খেদমতো চাইমু। আমি আসলে কালেকশন করতাম জানি না, চিনি না, বা এই ব্যাপারে আমি অভিজ্ঞ নায়। কিন্তু মাদ্রাসার কোনো মাহফিলো গেলে আমার দিলে চায় যে মাদ্রাসার লাগি আমি দুই একটা কথা কইতাম, মাদ্রাসার লাগি কিছু আবদার রাখতাম। কারণ মাদ্রাসার মাহফিল, মাদ্রাসার সারা বৎসরর খরচ চালাইবার লাগি এই মাহফিলগুলা করা হয়। আর এগুলার মাধ্যমে সারা বৎসরর ব্যয়, আসাতেজায়ে কেরামর বেতন, বিল্ডিং খরচ, এরপরে কারেন্ট বিল, এরপরে আপনার বোর্ডিংর খরচ। বোর্ডিংর সবচেয়ে বড় খরচ কিন্তু মাদ্রাসা অকলতর বোর্ডিং। একটা পরিবার চালাইতে কত খরচ হয়, আর মাদ্রাসাগুলা, ছাত্রগুলা, উস্তাদ অকল, তখন অনেক খরচ হয়। এটা আমরা দেখি না, বুঝি না, আর বুঝতামও চাই না। তো আপনারার খেদমতো আমি কয়েকটা মিনিট নিতাম চাইরাম যে কয়েকজন ভাই অথবা বইন, যারা বইন বাড়ি ঘরো আছইন, আপনারা ফোন করিয়া মুহতামিম সাব হুজুররে ফোন করি জানাই দিবা আপনারার নামটা, যে আমি 1000 1000 করিয়া কয়েকজন যুবক অথবা মুরব্বিয়ান আমি চাই যে আপনারা কইবা যে আমি এই মাদ্রাসার খাদিম হিসাবে 1000 টেকা আমি দিমু। এইভাবে কয়েকজন ভাই আমি দেখতাম চাই ইনশাআল্লাহ। হিম্মত করউক্কা, আল্লাহ তাআলা তৌফিক দিবো ইনশাআল্লাহ। উঠউক্কা ইনশাআল্লাহ, বিসমিল্লাহ করি উঠউক্কা। মাশাআল্লাহ, নাম কউক্কা ভাই। জি? জয়েদ মিয়া গড়গাঁও, মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। আমিন কইতা না সাব অকল? আমিন কউক্কা। এই আমিনর বদৌলতে আপনার মালর মাঝে, আওলাদর মাঝে আল্লাহ তাআলা খায়ের বরকত দান করবো। মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। আল্লাহ মালর মাঝে, হায়াতর মাঝে, ইলম আমলর মাঝে বরকত দান কর। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, উঠউক্কা, নাম খাড়াউক্কা ইনশাআল্লাহ, হিম্মত করউক্কা ভাই, নাম কউক্কা। জি? রুহুল আমিন ভাই, 1000 টেকা, আল্লাহ কবুল ফরমাও। আল্লাহ মালর মাঝে, আওলাদর মাঝে, ঘরর মাঝে খায়ের আর বরকত দান কর। মাশাআল্লাহ। ইসমত আলী ভাই, যুবক ভাই, দেখউক্কা, যুবক ভাই খাড়া অইছইন, আল্লাহ কবুল ফরমাও। আল্লাহ, তুমার এই যুবকরে তুমি তুমার দ্বীনর খাদিম হিসেবে কবুল ফরমাও। আল্লাহ, মালর মাঝে, আওলাদর মাঝে, ঘরর মাঝে খায়র আর বরকত দান করো। জি, হিম্মত করউক্কা, এত বড় মজমা, আপনারা, আমি তো মনে করি সবে ইনশাআল্লাহ হিম্মত করতা। জি, নাম কউক্কা ভাই। মোহাম্মদ শামসু মিয়া, 1000 টেকা, আল্লাহ কবুল ফরমাও। আমি তো 1000 কইছি, যারার তৌফিক আছে 5000, 10,000 দিবা ইনশাআল্লাহ। কিতা মিয়া? শেকাত মিয়া, নগদ 1000 টেকা, আল্লাহ কবুল ফরমাও। আল্লাহ মালর মাঝে, আওলাদর মাঝে, ঘরর মাঝে খায়র আর বরকত দান করো। আল্লাহ তুমার নেককার বান্দা বান্দিরে কবুল ফরমাও। আল্লাহ তুমি হিম্মত দাও, আল্লাহ তুমি খায়র আর বরকত দান করো। যারা অভাব আছে, আল্লাহ অভাবরে দূর করি দেও। যারা বেমারি আছইন, শিফা দেও। আল্লাহ যারা মুর্দেগান আছইন, মাফ করি দেও। আল্লাহ হিম্মত ফরমাও। মিলাদ মিয়া, 1000 টেকা, আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও। আপনারা লগে লগে আমিন কউক্কা সাব অকল।